హలో ఫుడ్ లవర్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం బార్బిక్యూ నేషన్ బ్లాగ్ చేయబోతున్నాము. వీడియోలోకి వెళ్ళే ముందు మన ఛానల్ ఇప్పటివరకు ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ అండ్ పక్కన ఉన్న బెల్ ఐకాన్ ప్రెస్ చేయడం అసలు మర్చిపోద్దు. బార్బిక్యూ నేషన్ వచ్చేసి మనకి SRMT మాల్లో ఉంది, 4th ఫ్లోర్. కాకినాడలో ఉన్న వాళ్ళందరికీ ఈ మాల్ అనేది చాలా బాగా తెలుసు. 4th ఫ్లోర్లో ప్లే ఏరియా జోన్ పక్కన ఉంటుంది. సో వీకెండ్స్లో వెళ్తే మీరు టేబుల్ అనేది ఒక 1 అవర్ బిఫోరే బుక్ చేసుకోవాలి. జస్ట్ 15 మినిట్స్ మాత్రమే మనకి లాక్ చేస్తారు టేబుల్ అనేది. ఆ తర్వాత వెయిట్ చేయాల్సి వస్తుంది ఒకవేళ మీరు లేట్ అయితే. సో ముందే బుక్ చేసుకుని వెళ్ళండి. సో మేము ఇక్కడ ఆల్రెడీ లేట్ అయిపోయాం. సో ఫాస్ట్గా లోపలికి వెళ్ళిపోతున్నాను. సో ఏమేమి ఉన్నాయో మీకు అన్ని క్లియర్గా చెప్తాను. సో లెట్స్ గెట్ ఇన్ టు ద వీడియో. సో ఇది ఎంట్రన్స్ అనమాట బార్బిక్యూ నేషన్ది. ఇది SRMT మాల్, చాలామందికి తెలుసు. సో లోపలికి ఎంటర్ అయ్యాక ఆల్రెడీ చాలామంది వచ్చేసారు మాకన్నా ముందే. సో ఇక్కడ ఇలా ఉంటుంది మొత్తం. అంబియన్స్ అనేది చాలా బాగుంది, చాలా కూల్గా ఉంది. అండ్ దిస్ ఈజ్ అవర్ టేబుల్. ఫస్ట్ మాకు క్రిస్పీ కార్న్ అనేది సర్వ్ చేశారు. ఇది చాలా బాగుంది టేస్ట్. ఆ తర్వాత చీజీ పొటాటో అండ్ పొటాటో నగ్గెట్ ఒకటి సర్వ్ చేశారు. తర్వాత మాకు వీళ్ళు కబాబ్ అంటే మటన్ కబాబ్తో చేసిన ఒక పావు అనేది సర్వ్ చేశారు. ఇది ఓకే టేస్ట్, ఇంకా సూపర్గా ఏం లేదు. ఇలాంటివన్నీ ఇచ్చి వాళ్ళు హెవీ చేసేస్తారు మనల్ని. మనం కొంచెం కంట్రోల్గా తినాలి. స్టార్టింగ్లో ఒక వింగ్లెట్ కూడా ఇచ్చారు చికెన్ది. వెజ్ కూడా సర్వ్ చేశారు. మాది నాన్ వెజ్ అనమాట, బట్ వెజ్ కూడా సర్వ్ చేస్తారు వాళ్ళు. మీకు ఇష్టమైతే తినొచ్చు. ఇక్కడ ఫిష్, ప్రాన్ అండ్ చికెన్ ఇచ్చారు గ్రిల్ చేసుకోవడానికి. సో మనమే ఆల్రెడీ కుక్ చేసి ఉంటుంది, మనం జస్ట్ గ్రిల్ చేసుకుని తినేయడమే. నేను చికెన్ వేసుకుంటున్నాను అక్కడ, బోన్లెస్. సో టేస్ట్ అయితే చాలా బాగుంది. మీరు ఫస్టే ఈ పావు, ఈ పొటాటో ఇవన్నీ తినేస్తే మీకు హెవీ అయిపోతుంది. సో మీరు చూసుకొని కొంచెం టేస్ట్ చేయండి. అప్పుడే మనం 1000 రూపీస్కి పైసా వసూలు అనేది చేయొచ్చు. మనకి సూప్స్, వెల్కమ్ డ్రింక్స్ కూడా ఇస్తారు. వీకెండ్ కాబట్టి మాకు అవేమి ఇవ్వలేదు. వీక్ డేస్లో అయితే సూప్స్ అండ్ వెల్కమ్ డ్రింక్ అనేది ఉంటుంది. మేము వెల్కమ్ డ్రింక్ చెప్పుకున్నాం, కానీ ఇది పే చేసుకోవాలన్నమాట. 2+1, 2 కొంటే 1 ఫ్రీ, అలా ఆఫర్స్ ఉంటాయి మనకి. చూసుకోవచ్చు. సూప్ కూడా అవైలబుల్గా ఉంటుంది. తర్వాత మనం కమింగ్ వీడియోలో చూస్తాము. ఇక్కడ మాకు చిల్లీ ఫిష్ అనేది సర్వ్ చేస్తున్నారు. అంటే మనం రిపీట్ చేసుకోవచ్చు, ఎన్నిసార్లైనా తినొచ్చు, అన్లిమిటెడ్ ఇది. సో చిల్లీ ప్రాన్ అయితే నాకు చాలా బాగా నచ్చింది. అండ్ చిల్లీ ఫిష్ కూడా చాలా బాగా నచ్చింది. ఇది స్పెషల్ పైనాపిల్ గ్రిల్ చేస్తారనమాట. ఈ పైనాపిల్ మాత్రం మీరు ఎవ్వరూ మిస్ చేసుకోవద్దు ఒకళ్ళు బార్బిక్యూ నేషన్కి వెళ్తే. కానీ ఈసారి మాకు కొంచెం పచ్చిగా ఉంది, అంత ఎండిగా అనిపించలేదు. బట్ ఎప్పుడు ఇక్కడ చాలా బాగుంటుంది పైనాపిల్. సో మేము ఆర్డర్ చేసుకున్న మాక్టైల్స్ ఇవి. సో బ్లూ వెనిలా, లైమ్ జ్యూస్ ఇవన్నీ ఆర్డర్ చేసి, ఇవి కూడా చాలా బాగున్నాయి. అంటే మీరు ఇవి తాగుతూ తింటే మీకు ఇంకొంచెం స్పేస్ అనేది స్టమక్లో ఏర్పడుతుంది అనమాట. ఇంకొంచెం ఎక్కువ తినొచ్చు. సో ఎన్నిసార్లైనా మనం రిపీట్ చేసుకొని తినొచ్చు. ఇప్పుడు మీకు బఫే ఏరియా చూపిస్తాను. ఇది నాన్ వెజ్ ప్లేటర్స్, వెజ్ ప్లేటర్స్ అన్నీ కలిపే ఉంటాయి. ఇక్కడ అయితే నాకు చాలా బాగా నచ్చింది ఈ సెటప్. ఇది జస్ట్ సెటప్ మాత్రమే, పాన్ అయితే మనకి లేదు అవైలబుల్గా. ఇక్కడ బిర్యానీ, సూప్స్, ఫిష్ కర్రీ, చికెన్ కర్రీ, మటన్ కర్రీ. యాక్చువల్లీ మటన్ బిర్యానీ ఉంటుంది ఎప్పుడు, ఈసారి చికెన్ బిర్యానీ ఉంది. ఈ చికెన్ బిర్యానీ మాత్రం చాలా అంటే చాలా టేస్టీగా ఉంది అండ్ చాలా ఎమ్మీగా కూడా ఉంది. మీరు ఎప్పుడైనా వెళ్తే మాత్రం ఇది మిస్ చేసుకోవద్దు, తప్పకుండా ట్రై చేయండి. బిర్యానీ తినేస్తే మిగతావి ఏం ట్రై చేయలేరు. సో కొంచెం బిర్యానీ, మిగతావి కూడా అన్నీ టేస్ట్ చేయండి. ఇవి స్వీట్ కార్న్, లైక్ సాలడ్స్, కీరా, కుకుంబర్ అవన్నీ అనమాట. ఐస్ క్రీమ్, గులాబ్ జామ్, వేడి గులాబ్ జామ్. అండ్ పక్కన ఇది సూజీ హల్వా, అంటే ఉప్మా రవ్వతో చేసే హల్వా అనమాట. కింద ఫ్రూట్స్ కూడా చాలా ఫ్రెష్గా చాలా బాగున్నాయి. ఇవన్నీ పేస్ట్రీస్ అనమాట. బ్లాక్ ఫారెస్ట్, పైనాపిల్, రెడ్ వెల్వెట్. ఇది మ్యాంగో ఫిర్నీ. ఇది చాలా బాగుంది, అసలు స్వీట్ లేదు, చాలా మైల్డ్ స్వీట్తో చాలా బాగుంది అనమాట. ఇది చాలా స్వీట్గా ఉంది. రసగుల్లా. ఇది జెల్లీ, జస్ట్ ఓకే. బిర్యానీ, నూడిల్స్ అండ్ హాట్ అండ్ సోర్ సూప్ అనమాట. ఈ బిర్యానీ అయితే నాకు చాలా నచ్చింది. గులాబ్ జామ్, ఇవన్నీ స్వీట్స్ అనమాట. ఇక్కడ మా హస్బెండ్
రైస్ విత్ ఫిష్ కర్రీ ఎంజాయ్ చేస్తున్నారు. రైస్ అండ్ ఫిష్ కర్రీ కాంబినేషన్ అయితే చాలా బాగుంది. బోన్లెస్ ఫిష్ ఇచ్చారనమాట వీళ్ళు. అండ్ ఇది డెజర్ట్స్, సేమియా ఖీర్ అందరికీ తెలిసిందే. ఇది లైవ్ కౌంటర్. ఇక్కడ మనకి పానీపూరి, పావ్ బాజీ, ఇంకా ఏం కావాలన్నా చాట్స్ అవన్నీ చేసిస్తారు లైవ్లో. సో మనకి ఇక్కడ చాక్లెట్ పానీపూరి కూడా ఉంది. అంత ఎమ్మిగా అయితే లేదు, బట్ ఓకే, ట్రై చేయొచ్చు. వన్స్ ఇన్ ఎ వైల్ మీరు ఎప్పుడైనా ఏమైనా ట్రై చేయని ఉంటే ఇక్కడ ఇలాంటివన్నీ ట్రై చేసుకోవచ్చు మనం. ఇవన్నీ డ్రింక్స్ అనమాట, మాక్టైల్స్ అవన్నీ ఉంటాయి ఇక్కడ. లైవ్లో మనకి చేసిస్తారు. సో నేనైతే ఇక్కడ పానీపూరి చెప్పాను, నార్మల్ చాక్లెట్ పానీపూరి కాదు, నార్మల్ పానీపూరి చేయమన్నాను. సో అందులో జస్ట్ పొటాటో స్టఫ్ చేసి మనకి పుదీనా వాటర్ లాగా ఒక గ్రీన్ వాటర్ ఇచ్చారు. సో అదే పానీపూరి అనమాట. మనకి రోడ్ సైడ్ డ్రైనేజ్ పక్కన ఉంటుంది పానీపూరి, అంత టేస్టీగా అయితే లేదు. నార్మల్గా క్లాసీగా హైజీనిక్గా టేస్ట్లెస్గా ఉంది. ట్రై చేయండి ఇది కూడా. అప్పుడప్పుడు ఇలాంటివి కూడా తినాలి కదా, ఇప్పుడు రోడ్ సైడే కాకుండా, బట్ అదే టేస్టీగా ఉంటుంది. డోంట్ గో ఆన్ మై ఎక్స్ప్రెషన్స్, అది నిజంగా బాగాలేదు. వాటర్ అయితే జస్ట్ పుదీనా వాటర్ లాగా ఇచ్చేసారు. ఇక్కడ బర్త్డే సెలబ్రేషన్స్ జరుగుతాయి అనమాట. మనకి కేక్ కాంప్లిమెంటరీగా ఇస్తారు. మా పాప బర్త్డే చేస్తున్నాం, ఆల్రెడీ అయిపోయింది, బట్ కేక్ కట్ చేయిస్తున్నాం దాంతో. స్మాల్ సెలబ్రేషన్. సో ఈ స్మాల్ బ్లాగ్ కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. అండ్ మీ ఫ్రెండ్స్ అందరికి కూడా షేర్ చేయండి. అండ్ మెయిన్ కాకినాడ పీపుల్, డోంట్ మిస్ బార్బిక్యూ నేషన్. ఒకసారి వెళ్ళి తప్పకుండా మీ ఫ్యామిలీతో ఎంజాయ్ చేయండి.